혼자 버틸 거야. 너랑 완전히 진짜로 헤어지려고. 이 말 하러 왔어. 우리 여기서 헤어지자. 난 오선영이야. 야, 그 골목길에서 걔네들 또 만나면 그냥 내 남친이라고 해. 보니까 너 언젠가 한 대는 맞겠더라. 너는 지금도 넌 부신 하늘과. 눈부시게 웃는 사람들. 나의 헤어짐을 모르는 세상은. 내가 예전에 선영이랑 헤어질 때 이런 말을 했었거든. 엄마 보고 싶을 때마다 나한테 와라. 근데 지금은 이렇게 얘기해주고 싶네. 헤매다가. 자꾸 다 해보고. 그런 마음에. 나랑 한 번 더 만나자. 가시처럼 깊게 박힌 기억은. 아파도 아픈 줄 모르고. 안녕? 밥 먹으러 갈래? 뭐 좋아해? 뭐 좋아? 뭐 좋아? 뭐 좋아해? 천지의 작곡. 좋아해? 뭐 좋아해? 굉장히 좋아해. 너 이름이 부니? 나 간 거. 우리 방금 헤어졌잖아. 그러니까 벗으라고. 지금 네가 입고 있는 코트. 그거 내가 미국 여행 갔다 오면서 사준 거잖아. 벗으라고. 근데 기억이. 진한 사랑이. 내 하늘 파고드는. 가시가 되어. 제발 가라고. 신발 통해서. 축하라고. 애써도. 나를 괴롭히는데. 너무 사랑했던 나를. 크게 두려웠던 나를. 믿지도록 너를 그리워했다고. 내가 저래서 쟤를 좋아했지. 싶더라니까. 이제는 놓아줘. 보이지 않아. 오랜만이네. 내 안의 숨어. 그러게. 오랜만이네. 이 년도에 남신이. 건들지않으러. 잠시길. 제발 가라고. 아주 가라고. 잠시길. 알았어요. 나를 괴롭히는데. 아멘. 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 아멘